އައްސަލާމު ޢަލައިކުމް. މިއަދުވެސް އަނެއްކާވެސް އިތުރު ގަހަކާ ބެހޭ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލާނަން. އެގޮތުން މިއަދު ހިއްސާކޮށްލާނަން މޮންސްޓެރާ ޑެލިސިއޯސާ. މިހިރީ އިނގޭތޯ ވަރަށް ފެހިކަން ގަދަ، ވަރަށް ފަތްތައް ބޮޑެތި ރީތި ގަހެއް. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. އަޅުގަނޑުގެ ވެސް ހަމަ ވަރަށް ފޭވަރިޓް ގަހެއް މި ގަހަކީ. ދެން ބުނަންތޯ، އަޅުގަނޑުގެ މި ގަސް ވަރަށް ބޮޑުކޮށް މި ފެންނަނީ. މި ގަހަކީ އަޅުގަނޑުގެ ގާތްގަނޑަކަށް މިހާރު 3 އަހަރު ވަރު ވެއްޖެ އިނގޭތޯ އަޅުގަނޑުގެ މި ގަހަށް. ވަރަށް ބޮޑު ބޮޑުކޮށްނެއް ނޫންތޯ މި ހުންނަނީ. ފަތްތައް ވެސް ވަރަށް ބޮޑެތި. ދެން ގަސް މިހެން ވަރަށް ވަރުގަދަވެ ބޮޑުވާ ވަރަކަށް މީގެ އޭރިއަލް ރޫޓްސް މި ހުންނަނީ ބޭރަށް، މި ރޫޓްސްތައް ތިރިއަށް މި ހުންނަނީ ބާލާލާފަ. ބޮޑު ބޮޑު ފަތްތައް ވެސް މިހެން ހުންނައިރުގަ ވަރަށް ރީތި ރީތި ގޮތެއް. މި އެންމެ ބޮޑު ގަސް. އަދި ދެން މިތާ ބިއްދޮށުގަ ވެސް މިހިރީ ހަމަ އޭގެ ގަހެއް. ހަމަ މި ގަހުގެ ވެސް މިހާރު ފަތްތައް ހަމަ ކުރީގަ އެހެރަ ގަހުގަހެއް މިހިރީ އަނެއް ފަޅައިން މިގޮތަށް ގޮސް މިގޮތަށް ހުރީމަ މީގެ ފަތްތަކުގަ މި ހުންނަނީ ވަރަށް އިތުރު ރީތި ކަމެއް. ދެން އަދި އެބަހުރި މިއަށްވުރެން ކުޑަ ގަހެއް ވެސް އަޅުގަނޑުގެ. ހަމަ މި ގަސް ވެސް، މި ގަސް ވެސް ދެން މިހާރު މިހިރީ ހަމަ ތަންކޮޅެއް މެޗުއަ ވެފައޭ އަޅުގަނޑު ބުނާނީ. އެއީ އެ ހަމަ ފަތްތައް މިހާރު މި އަންނަން ފެށީ ހަމަ އެގޮތަށް. އާންމު ގޮތެއްގަ ކުޑަކޮށް ހުންނައިރުގަ ވާ ގޮތަކީ ފަތްތައް ނިކުންނައިރުގަ މި ހުންނަނީ މި ޕޯތޯސްގަ ހުންނަ ގޮތަށް، މަނީ ޕްލާންޓްގަ ހުންނަ ގޮތަށް މިހެން އެއްކޮށް. އެކަމް މި ބޮޑުވެ ވަކި ހިސާބަކަށް ދިޔައިމަ މިގޮތަށް މި ފަތްތައް މިހެން ފެޅެން ފަށަނީ. ފެޅިފައެއް ނޫންތޯ މި ހުންނަނީ. މިހާރު މި ކުޑަ ދެ ގަހުގަ ވެސް މިހިރީ މިގޮތަށް މިހެން ވާން ފަށާފަ. ވަރަށް ރީތި ރީތި ގޮތެއް ހުންނަ ގަހެއް. ދެން ހިނގާ ބަލާލަމާ އަނެއް ގަހާ ބެހޭ މައުލޫމާތުކޮޅެއް. މި ގަހަކީ ވެސް އިނގޭތޯ އިންޑޯ ޕްލާންޓަކަށް ވާތީވެ، މި ގަސް ވެސް ސީދާ އަވީގަ ބަހައްޓަން ކަމަކު ނުދާނެ. އިނގޭތޯ މިނަގަތި އަނެއް ބޭރުގަ ބަހައްޓައިގެން ކަމަކު ނުދާނެ އިންޑޯ ޕްލާންޓެއް ވީމަ. އެކަމަކު އަލި ލިބޭ ތަނެއްގަ ބަހައްޓަން ޖެހޭނެ. އަލި ލިބޭ ތަނެއްގަ ބެހެއްޓީމަ އިނގޭތޯ މިގޮތަށް ފަތްތައް ބޮޑެތިވެ، ރީތިކޮށް މި ގަސް ހެދެމުން ދާނެ. ދެން ބަލާލަމާ ހަމަ މި ގަހަށްވެސް ފެން ދިނުމުގަ ހަމަ ކުރީގަ އިންޑޯ ޕްލާންޓްސްތަކަށް އަޅުގަނޑު ބުނާހެން ހަމަ ގަސް މިހެން ބަލާލާފަ، ވެލިގަނޑަށް ހަމަ މިހެން އިނގިލި ކޮށްޕާލާށޭ އަޅުގަނޑު ބުނާނީ. މިހެން ގާތްގަނޑަކަށް 3 އިންޗި ވަރު ކޮށްޕާލީމަ އަތުގަ މިހެން ތެއްކޮށް މި ހުރި ކަމަށް ވެއްޖިއްޔާ ދެން ފެން އަޅާކަށް ނުޖެހޭނެ. ހިކި ގާތްގަނޑަކަށް 2 އިންޗި ވަރު ހިކިފަ ހުރެއްޖެ ކަމަށް ވެއްޖިއްޔާ ދެން ފެން އަޅަންވީ. އިނގޭތޯ އެގޮތަށް ބައްލަވާފަ ފެން އަޅާނީ. އެހެން ނޫނިއްޔާ ހަމަ މި ގަސް ވެސް ހަލާކުވާނެ. ގަސް ހެއްދުމުގަ ދެން އޮތީ. އިނގޭތޯ ގަސް ހެއްދުމުގަ މި ގަހުގަ ހުންނަނީ ބަލާލަމާ އަޅުގަނޑު. މި ގަހުގެ މިހެން ފަތެއް މިހެން މީނދަ ނޯޑުން ބުރިކޮށްލާފަ ފެނަށް ޖެއްސަސް ވަރަށް ރީތިކޮށް މޫ ފައިބާނެ. ހަމަ ނޫނީ މިހިރި ހިސާބުން ތަން ބައެއް ބުރިކޮށްލާފަ ހަމަ ފެނަށް ޖަހައިގެން އިތުރު ގަހެއް ހެއްދޭނެ. ވަކި ސިންގަލް ލީފް އެކަނިވެސް ހަމަ ފެނަށް ޖަހައިގެން ހެދޭނެ. އިނގޭތޯ މިހާރު މީގަ ވެސް މިހިރީ ހަމަ މި ހުންނަނީ ނޫންތޯ ނޯޑްސް. މި ހިސާބުން ހަމަ ބުރިކޮށްލީމަ މިތަނުން އިތުރު ތިން ގަސްވަރު ހެދޭނެ. މިހެން ބުރިކޮށްފަ އަލުން ފެނަށް ޖަހާފަ ރޫޓް އައިމަ ދެން އިންދާލަނީ. ފެނަށް ޖަހާލާފަވެސް ގާތްގަނޑަކަށް 10، 15، ގާތްގަނޑަކަށް 15 ވަރަކަށް ދުވަހު ތެރޭގަ އަޅުގަނޑު ބުނާނީ ރޫޓް ފައިބާނެ ފެނަށް. ފެނަށް ޖަހާލީމަ ހަމަ މޫ ފައިބާއިރަށް ދެން އާ ގަހެއް އިންދަންވީ. އިނގޭތޯ؟ ވަރަށް ރީތި ރީތި ގަހެއް ނޫންތޯ މީ. އަދި އަޅުގަނޑު ހިއްސާކޮށްލާނަން އެހެން އެއްޗެއް އިނގޭތޯ؟ މީތި އަޅުގަނޑު ހިއްސާކޮށްލަން ވެގެން މިއުޅެނީ. މި ގަހުގަ އަޅުގަނޑު ބުނެފީމެއް ނޫންތޯ މި ގަހަށް އަވި ސީދާ ދިނީމަ ގަސް ހަލާކުވާނެ. މިހިރީ އަޅުގަނޑުގެ ރައްޓެއްސެއްގެ ގަހެއް. މިހިރީ މި ގަސް ހަމަ އަވީގަ މާ ބޮޑަށް ޖެއްސުނީމަ، މިހިރީ ހަމަ ގަސްތަކުގެ ފަތްތައް އެއްކޮށް އަނދައިގެން ގޮސް މިހިރީ މުޅިން ހަލާކުވެފައެއް ނޫންތޯ. އެއްކޮށް މި ގަހުގެ މިހިރީ ދެން އަދި އަޅުގަނޑެއް ނުބުނާނަން މި ގަސް މުޅިން ހަލާކުވިއެކޭ. އަދި މީތި ރަނގަޅު ކުރެވޭނެ. ދެން އަޅުގަނޑު އިންޝާﷲ ވަރަށް މަސައްކަތް ކުރާނަން މި ގަސް އަލުން ރީތިކޮށް ހައްދާ ހެދޭތޯ އިނގޭތޯ މަސައްކަތްތާ ކުރަން ޖެހޭނީ. އެހެންވީމަ އަދި އަޅުގަނޑު މި ގަސް ރީތިކޮށް ހައްދާލެވުނީމަ ތިބޭފުޅުންނާ ހިއްސާ ވެސް ކޮށްލާނަން. އަދި މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ ނިންމާލާނަން. އަޅުގަނޑު އުއްމީދު ކުރަން މި ގަހާ ބެހޭ ވެސް އަޅުގަނޑަށް ތިބޭފުޅުންނަށް ވަރަށް ކަމުދާ މައުލޫމާތުކޮޅެއް ދެވިއްޖެ ކަމަށް. އަދި އިތުރަށް ބުނެލާނަން އިނގޭތޯ، އަޅުގަނޑުގެ ވީޑިއޯތަކަށް ސަބްސްކްރައިބް ނުކުރައްވާ ކަމަށް ވެއްޖެޔާ ތިބޭފުޅުން އެކަމަށް ވަރަށް ފަރުވާވެގެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް ސަބްސްކްރައިބް ކޮށްދެއްވާތި އިނގޭތޯ. ބައްލަވާލައްވާފަ ހަމަ ކޮންމެހެން ވެސް އަޅުގަނޑު ބުނެލާނީ އަޅުގަނޑުގެ ވީޑިއޯތަކަށް ސަބްސްކްރައިބް ކޮށްދެއްވާށޭ. އާދެ، މިހާ ހިސާބުން ނިންމާލާނަން. އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ވެސް ލައިކް، ސަބްސްކްރައިބް އިނގޭތޯ އިންނާނެ ބަޓަނެއް. ހަމަ އެ ބަޓަނަށް އަނެއް ފިތާލީމަ ސަބްސްކްރައިބް ކުރެވުނީ. ދެން ޝެއާ ކޮށްދެއްވާތި. ނިންމާލަމުން ވެސް ބުނެލާނަން، އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.